มื้อนี้กะพี่ปุ๋ยสิพาทุกคนไปเก็บผักหวานเด้อทุกคน ขึ้นเขามา แต่ตอนนี้หาพี่ปุ๋ยกะพาชมบรรยากาศมุมสูงซะก่อนเด้อ อันนี้อยู่บนเขาต้าตู้เด้อทุกคน เขตไทจง อยู่ประเทศไต้หวัน เบิ่งดูล่ะ จักสูงบ่สูง เหลียวลงไปเห็นหมดซุหม่องเนาะทุกคนเนาะ ในระหว่างทางที่เดินเข้ามาหาต้นผักหวานเด้อทุกคน บ่ได้เก็บภาพบรรยากาศมาให้เบิ่ง เพราะว่าการเดินทางมันขรุขระแน่ มันรกรุงรังแน่ ก็เลยบ่ได้จับกล้องมาถ่าย เอามาเบิ่งบาดนี้ ต้นผักหวานมันเหมือนผักหวานบ้านเฮาบ่ อุ้ย สูงท่วมหัวเด้อทุกคน เป็นพุ่มเป็นพุ่มอยู่ เอาเว้าไปบาดนี้สูงท่วมหัว เพราะว่าเป็นพุ่ม เป็นต้นเป็นต้นอยู่ทุกคนเอ้ย ผักหวานอยู่นี่น่าสิเป็นป่าเก่าแก่แล้วแหละ เพราะว่ามีแต่ต้นท่วมหัวไปหมดเลย อันนี้ก็น่าสิเป็นครั้งแรกของพี่ปุ๋ย บ่ว่าอยู่ไทยหรืออยู่ต่างประเทศ พี่ปุ๋ยก็บ่เคยไปเก็บผักหวานจักเทื่อทุกคน พี่ปุ๋ยก็บ่ได้มาคนเดียวนะจ๊ะ มีสุดที่รักมาด้วยจ้า พอดีวันนี้หยุดงานตรงกันนะคะ ก็เลยได้โอกาสมาเก็บผักหวานด้วยกันจ้า เบิ่งดูล่ะ แฟนพี่ปุ๋ยสูง 175 ทุกคน เบิ่งความสูงของต้นผักหวาน มื้อที่มาเก็บนี่ก็บรรยากาศดีดีทุกคนเอ้ย บ่ร้อนบ่หนาว เพราะว่าอยู่นี่หั้นประมาณ 17 องศา วันหยุดหน้าจะพาไปอะไรอีกติดตามกันนะจ๊ะ